จักเดือนแล้ว เพิ่งมาวันที่เท่าไหร่วะ วันที่ 13 จ้ะป้า เพราะว่าตอนตั้งกองบุญเฮาก็มาอยู่ ก็มาวันที่ 13 ตั้งกองบุญวันที่ใดบัดนี้ กองบุญก่อนหน้านั้นบ่ กองบุญ ก่อนหน้า ก่อนหน้า เออ วันที่เท่าไหร่ วันที่ 7 ตอนนี้พระเพิ่นก็ยังบวชอยู่บ้านขามอยู่เหรอ สึกแล้ว บ่ติว สึกแล้วจ้ะ สึกแล้วบ่ บวชจักมื้อ บวชมาได้ 7 มื้อ แล้ว อ๋อ แกได้ใส่แพมเพิร์สไหมเนี่ย ใส่ ใส่ เอา เคลียร์พื้นที่ เราได้เงินมาเราก็อยากเอาใส่ถุงเด้ เราก็ได้ โอ้ย เอาหน้า ใหญ่บ่ หึ อยากได้หยัง หอมหัว ฮะ หอมหัว หอมหวด หอมหวด หอมหวดคือหยัง หวดนึ่งข้าวเหรอ หอมหวดนึ่งข้าว ถือกินข้าว กินข้าว อะเนาะ หอมหวด ได้กางมุ้งเนี่ย กางเลยค่ะ ไม่น่า อันบัดนี้นาพุ่นก็ปิดไว้บ่ เฮือนนาน่ะ นาพุ่นก็ยังเที่ยวไปเที่ยวมา ใครไปนอนกลางคืนวะ ให้เล็กบ่ เล็กเพิ่นนอนนี่ นอนเทิงรถ เออ แต่ว่าตี 1 ตี 2 ตื่นแล้วเพิ่นนั่นน่ะ ไปเลย ไปเบิ่งนา จ้ะ อยู่โน่น โอ้ เฝ้านำกันแน่ล่ะ ไปนอนนะ เฝ้าทางพุ่นแน่ เฝ้าทางพี้แน่ ยามอันมื้อเช้าก็ไป ยามมื้อ คันสิว่าเอาลาวไว้พุ่น ผัดสิเปลี่ยวพลอยโพดบ่ บ่มีพี่น้อง เพิ่นนี่แหละบังคับเขามา ไผบังคับ เขาปันนานี่แหละ โอ้ ให้เอาอากงเขามา เออ เอาเขามา ว่าอันเวลาโตบ่อยู่ก็สิได้เบิ่ง สิได้แยงอิหยังซอยกัน ยามโตสิเปิดโรงเรียนแล้วว่าติ จ้ะ โอ้ แม่นอีหลีหั่นล่ะ อยู่นี่พลายคน ผัดสิอยู่แต่กับเล็ก ผัดก็บ่คือเนาะ หาเล็กมันอยากไปหั่นไปนี่อะติ โอ้ย นั่นแฮง เอาบ่ ซื่อบ่เป็น เพราะว่าไปแว่บ่ คนเลาะ คนเลาะ คำเลาะอยู่ซื่อๆ ก็สิคือกันตัวกับช่างเตี้ย มักเลาะ เออ ใจขาดตายแล้วเนาะ ให้ไปนั่งเฝ้า เป็นนี่ให้มาเบิ่งถ่าแน่ก็ยัง เออ นอนอยู่พุ่น นั่งอยู่พุ่นข้างนอกพุ่น เฮาให้ เดี๋ยวมาสอน